হিস তাইলে ঈদর দিন সকালে তামাম পৃথিবীর মুসলমান বেগ্গুন নিজ নিজ দেশর মইধ্যে ঈদর খুশি বন্টন গরের। ফিলিস্তিনর নিরীহ মুসলমান অলরে, ছোডো ছোডো মাসুম নিষ্পাপ বাইচ্চা অলরে ফানির জাগার মইধ্যে, মুখর মইধ্যে বেঈমান কাফের অলে ফেশাব গরি দেদ্দে। এই ইহুদি খ্রিস্টানর কালচার বেগ্গিন আঁই মুসলমাইন্নার ঘরত রাইর কেনে? আঁত্তু হাইয়া আছে না, শরম আছে না? স্লোগান দিদ্দে, ইহুদিবাদ নিপাত যাক, খ্রিস্টবাদ নিপাত যাক, কিন্তু আঁর ঘরর মইধ্যে ইহুদি খ্রিস্টানর সমস্ত কালচার বেগ্গুন। হিন্দুয়ানি নসরানি সব চালচলনে বাইরে ঘরে, আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? বলতে পারো সৈয়দ তুমি, নেতা তুমি, পাঠান তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি? কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি? ইহুদি খ্রিস্টান অলে যিন গইত্তে শরমায়, আঁরা ইন ওপেন গরিদ্দে আঁরা। শুধু গুনা তো গরিদ্দে গরির, লাইভ দিদ্দে। শুধু হতা নাকি? আঁরে চিনক মাইনষে, আঁই এদ্দুর জাহান্নামত যাইদ্দে ইয়ানে যথেষ্ট নয়, আঁত্তু জাহান্নামর আরো নিচর তবকাত যাগই ফরিবো। প্রতিযোগিতা লাগাইয়ে দে, হার আগে হনে জাহান্নামত যাইবো, প্রতিযোগিতা লাগাইয়ে দে আঁরা। কি হারনে? কোরআনর স্পর্শ, কোরআনল্লাই সম্পর্ক, কোরআনওয়ালাল্লাই সম্পর্ক ন থাহনর হারনে তামাম পৃথিবীর ইহুদি, খ্রিস্টান, বেঈমান বেগ্গুনে মনে গরেদ্দে মুসলমান মানি উন রুহ ছাড়া মানুষ, ফাতর, ফাতর, উনত্তু হনো হিস নাই। হিস তাইলে ঈদর দিন সকালে তামাম পৃথিবীর মুসলমান বেগ্গুন নিজ নিজ দেশর মইধ্যে ঈদর খুশি বন্টন গরের। ফিলিস্তিনর নিরীহ মুসলমান অলরে, ছোডো ছোডো মাসুম নিষ্পাপ বাইচ্চা অলরে ফানির জাগার মইধ্যে, মুখর মইধ্যে বেঈমান কাফের অলে ফেশাব গরি দেদ্দে। এই ইহুদি খ্রিস্টানর কালচার বেগ্গিন আঁই মুসলমাইন্নার ঘরত রাইর কেনে? আঁত্তু হাইয়া আছে না, শরম আছে না? স্লোগান দিদ্দে, ইহুদিবাদ নিপাত যাক, খ্রিস্টবাদ নিপাত যাক, কিন্তু আঁর ঘরর মইধ্যে ইহুদি খ্রিস্টানর সমস্ত কালচার বেগ্গুন। চন না নইলে। মুসলমান হয়তো না, জাত গিয়ে দে। হনো প্রকারর হিস নাই। এনে গরগরাই শুক্রবার দিন জুমাত যাই দে, ইন বলাজুরি। বলাজুরি হনো মতে যাইয়েরে, ফিছদি গরি থিয়াই চাই যায়। কিরে মলই উগ্গা এডে বই উগ্গা আতত লই কি হয়? কিন্তু আর হনোদিন ন দে, ফত্যেক নমাজত হয় ফানলার। ইতে ন চিনের তো, ইতে একদিন আইয়ে দে। আর সাপ্তা টিয়া হনো হবর নাই। ওই জুমায় মাফ গরি দি। বিয়া শাদি চাইও না। মুসলমানর বিয়া শাদি। ওরে বাপরে বাবা, সাউন্ড বক্স লই যাই এমন গান মাতার দে। কিয়া কিছু হইলে, এই, ফত্যি বছর একবার গরে ন বিয়া? জিন্দেগিত একবার। এক্কে এনজয় ন গইল্লে বিয়ার না লাগে না? কি অইয়ে? এহন এনগরি বিয়া গরি তো। সারা রাইত মাইয়াফুয়াইনে নাচাইয়ে, গান জ্বলাইয়ে, এলাকার কেউরে ঘুম যাইতো ন দে। ইয়ত এক্কান হেফজাহানা আছে দে ইয়ানো খিয়াল ন গরে। হেফজাহানার ফুয়াল ফোঁয়াত্তু উডিয়েরে আল্লার কোরআন ফরিবো দে। আঁরার সাউন্ড বক্সর আওয়াজল্লাই যদি ফুয়ান ঘুম যাই ন ফারে, উগ্গুয়া সবক যদি এরে জাগাই দে অয়, আল্লার হাঁছে কি জোয়াব দিয়ুম? এই ডরগান ইতারাত্তু নাই। কিয়া, স্বাধীন দেশর স্বাধীন নাগরিক। আঁরে মানা গরি দিবা হন, চিনন না? চেয়ারম্যান আইলে কল আগে আঁরে দে দে। তুই হন স্বাধীন অইয়ো দে? হনো মুসলমান স্বাধীন অই ন ফারে। নাগরিক হিসাবে আঁরা বাঙালি, জাতি হিসাবে স্বাধীন, মুসলমান হিসাবে সমস্ত মুসলমান বেগ্গুন আল্লার অধীনে। মুসলমান কি স্বাধীন? ইসলামর মানি অইলদে পরাধীনতা, আত্মসমর্পণ করা। ইসলাম মানে কি? শান্তি বলুয়া, ইন নেতা অলর হতা। তে নেতা একবার বক্তব্য দিয়ে দিয়ে না, ইসলাম মানে শান্তি, আমরা শান্তি চাই, কি বলেন? ইন নেতার হতা। ইসলাম মানে শান্তি হডে আছে? ইসলামর শাব্দিক অর্থ কি? ইসলামর পুরাই শান্তি, ঠিক আছে, কিন্তু ইসলাম শব্দের অর্থ শান্তি হডে আছে? বাংলা বইত কি দিন ফরত দের ইসলাম মানে শান্তি। ইসলামর মানে কি? যারা মাদ্রাসাত আরবি গ্রামার ফরের, ইতারাত্তুন ফুছার ল। الإسلام مسلمان شدن و گردن نهادن به طاعت। ইসলাম মানে মুসলমান হওয়া, ইসলাম মানে আত্মসমর্পণ করা, ইসলাম মানে নিজের গলার মধ্যে রশি বেঁধে আল্লাহর হাতে তুলে দেওয়া। ইসলাম মানে ইয়ান। ইসলাম মানে শান্তি, আঁরা ইন নাই। তো গই। ইবা নয় ইসলাম। ইসলামর মানি অইয়্যে দে, কলমা ফরিগিয়ো দে, লা ইলাহা ইল্লাল্লাহ, লার তলোয়ার ইয়ান দিয়েরে, সমস্ত গায়রুল্লাহ যিন আছে, বেগ্গিনরে হাডি ফেলা গরি। এতল্লা ফইলা সাদত কলমার মধ্যে তলোয়ারর নাম দিয়ে দেখিও না, লা ইবা তলোয়ারর নাম দে। কি হইয়্যে দে? লার তলোয়ার দিয়েরে ভিতরে যত প্রকারর মুহাব্বত আছে, দলর মুহাব্বত, নেত্রীর মুহাব্বত, বাফর মুহাব্বত, মার মুহাব্বত, ফোয়ার মুহাব্বত, দুনিয়ার সব কিছুর মুহাব্বত, বেগ্গিন লার তলোয়ার দিয়ে হাডিয়েরে একমাত্র আল্লাহর মুহাব্বত জাগা দঅ। লা ইলাহা ইল্লাল্লাহর মানি। বর্তমানে আঁরা এন জাতে পরিণত অইয়্যি দে, প্লাস্টিকর বিলাইন্যান, কিয়র না? ন মাতর ও। ও আরেক্কা সাম মাইয়্যো না। এক্কা সাম মাইয়্যো যে। কি এক্কা এরি গরম লাগবে দেরি। আর আধা ঘন্টা আছে তো। সাম মাইয়্যো। মানুষ আইয়্যে দুন এক্কা বইয়ো। লা ইলাহা। অনুভব আইস্যে না? লা ইলাহা ইল্লাল্লাহ, লা। কিরে বা ন ফরর গো? হ্যাঁ? এনে অর্ডার ন দির, অনরা আঁর বেগ্গুন মাথার তাজ, মাথার মুরুব্বি। আঁই অর্ডার দি ন ফাইল্যুম। এনে এক্কান ফরামর্শ দিয়ুম দে, এক্কা ফরন না। ফইল্লে বউত সময় দে, বউত মুসলমান আছে কলমা ইবাও ন জানে, দিন এডে শিখা ফরের দে। কিয়া? এক জাগাত মইধ্যে আঁরার বুখারী সাহেব হুজুর রহমতুল্লাহ আলাইহি বয়ান গরের দে, হুজুর এক জাগাত মাহফিলত যার দে এডে সাউন্ড বক্সত গরিয়েরে, ক্যাসেটত বাজাই বাজাইয়েরে কলমা ফরের দে, হইল্যা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। নাউজুবিল্লাহ। চাইয়ো ইয়া। লা ইলাহা ইল্লাল্লাহ নাকি লা ইলাহা ইল্লাল্লাহ? ও হোয়া ফরিবো। লা ইলাহা ইল্লাল্লাহ নাকি লা ইলাহা ইল্লাল্লাহ? বেশকম কি? হনকিয়ে যদি লা ইবারে টাইন্যে দেয়, লা ইলাহা ইল্লাল্লাহ মানি আল্লাহ ছাড়া হনো মাবুদ নাই, আল্লাহ ছাড়া হনো বিধানদাতা নাই, আল্লাহ ছাড়া হনো উপাস্য নাই, আল্লাহ ছাড়া হনকিয়ে লাভ ক্ষতির মালিক নাই। ইন বেগ্গিন অর্থ অইবো দে হঅত্তে লা ইবারে টানিলে, লা ইলাহা ইল্লাল্লাহ, আল্লাহ ছাড়া হনো মাবুদ নাই। আর যদি ন টানে, গানর সুর মিলিবার লাই। হদ্দে হুজুর, লা ইলাহা ইল্লাল্লাহ গানর লাই কি? দুনিয়া চলের দে ইতারার নাম দিয়ে হন, হঅ কি তুঁই? ন মাতর। এহন মাইনষে ভবিষ্যতে দেইবেন তো। এইল্যা কোরআন হাদিসর হতা হঅ দে ওয়াজ গোয়া যিন আছে, ইন মাইনষত্তু আর গম ন লাগে। তুই কি? হদ্দে নাচা ফরিবো, উডি স্টেজর মধ্যে এনগরি। দুনিয়া ফল অই গিয়ে। ইনর হারন কি হইত ফারন না? কোরআনর অভিশাপ। সাম্মাই। ليصدنهم عن السبيل ويحسبون أنهم مهتدون। শুদ্ধ গরি সূরা ফাতিহা ফরিত ন জানে, নিজরে মনে গরের দে আঁই হেদায়তর উঅরে আছি, শুধু হেদায়তর উঅরে আছি দে নয়, নিজে বড় হাদি বনিয়েরে মেঘলে ওয়াজ গরার দে। শুদ্ধ গরি সূরা ফাতিহা ফরিত ন জানে। ইয়ানও কোরআনর অভিশাপ। জিন্দেগিত তওবার সুযোগ ন অইবো। যদি লা ইলাহা ইল্লাল্লাহ টানিয়েরে ফইল্লে অর্থ অইবো দে আল্লাহ ছাড়া হনো মাবুদ নাই। আর যদি ন টানে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইন ন ফারে, ভান্ডারি অলে যাই যাই। এই যদি লাইভ এরে ন টানি দে, হতিয়ান কি অইয়্যে চ, যদি ন টানিয়েরে ফরগি দে, অর্থ দাঁড়াইয়্যে দে, অবশ্যই, অবশ্যই, নিশ্চয়, নিশ্চয়, আল্লাহ ছাড়া অইন্য আরো মাবুদ আছে। গান গা গই আবার। জরাই। দর গরি গান গা গই। এতল্লা এডে অইলেও হম আজ হম বইয়েরে এক্কা মশক গরিবল্লা হইদ্দে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতল্লা কোরআন আল্লাহ সম্পর্ক গরো। প্লাস্টিকর বিলাইরে উন্দুরে ডরাইবো না? মানুষ উগ্গোর ঘরর মইধ্যে ফুঁইত, রাতিয়া বেলা উগ্গো ছাদর উঅর উন্দুরে বেশি জ্বালার। ইবা হদ্দে এত ওষুধ দিদ্দে উন্দুরে ফুঁইয়েরে যাগই দে, ন হায়। বেলা বিস্কুট দি চাইলেও ন হায়, ঘিউ দি চাইলেও ন হায়। গুড়ুর গুড়ুর এক গুঁড়াত্তে আইলে ঘুম যাই ন ফারে। সেতে হদ্দে কেন গরি গিয়ুম? হদ্দে কারি সাবর হাছে এক্কা যাই চাই, মৌলানা কারি শাহাবুদ্দিন সাব, মির্জাখিল মাদ্রাসার উস্তাদ। ইবার এডে যাই চাই, হুজুর, কেন গইত্তাম ইয়া? ঘরর মইধ্যে হদ্দে উন্দুরে বেশি জ্বালার দে, ঘুম যাই ন ফারি, কেন গরি গিয়ুম? হত তাবিজ দোয়া লই যাই চাই, নঅর, কেন অইবো? হদ্দে এক্কা হাম গরো গই, ডঁর মিক্কা, গদা মিক্কা, হঅ বিলাই তুলি দঅ গই। বিলাই দেইলে উন্দুর ধাই যাইবো। বিলাই দেইলে ইতে বলে হঅগ্গুয়া ন, এক্কেবারে আঁষ্টুয়া। এতর এতর আছে উন্দুর। ছাদত তুলি দিয়ে দে। অমা, ছাদত তুলি যেদিন দিয়ে, এদিন বলে এব্বরও ঘুম যাই ন ফারে দে। আগে তো বাড়ি হাইয়ে দে গাছত, আওয়াজ এক্কা হম অইয়ে, ইয়া বাড়ি হাইয়ে দে প্লাস্টিকত। কিয়া ইতে বিলাই তুইল্লে তো হরিয়ার। প্লাস্টিকর বিলাই এত এত বেচে তো দোয়ানত। এডে গুরা ছাদ নাড়ি ফেলাইয়ে। এহন উন্দুরুন যেত্তে দুরর প্লাস্টিকত গডর গডর হামাসে ঘুম মারার ফান। আর ঘুম যাই ন ফারে। তারফর দিন বেইন্না আবার আইস্যে। হুজুর, তোঁয়ারারে সরকারে এতল্লা মারে দে না, হ কেন? ও তোঁয়ারা হতা হইয়্যো দে ন অইতে, হ কেন অইয়্যে দে হইদ্দে। তুঁই হইলা দে না, বিলাই তুলি দিলে উন্দুর ধাই যাইবো বুলি হদ্দে। তুই আঁষ্টুয়া তুললি দে ন ধায় দে, হদ্দে তুঁই বিলাই হডে ফাইলা, হ কিনি আইন্নি দে রে, হত্তু? প্লাস্টিকর দোয়ানত্তু, অবান্দত ফুরা হইলে, প্লাস্টিকর উন্দুররে বিলাইয়ে হাদিলত গরে না। আজিয়া তামাম পৃথিবীর মুসলমান, তামাম পৃথিবীর যত মুসলমান আছে, ইসরাইলর মিক্কা পেশাব গরি দিলে ইসরাইল ইয়ানর মইধ্যে 1 কোটি বার বন্যায় ভাই যাইবোই। এর ফরেও তামাম পৃথিবীর এত এত মুসলমান থাহা সত্ত্বেও বেঈমান কাফের অলে মুসলমান অলরে হাশত ন গরের, ভয় ন গরের। কারণ কি? প্রকৃত মুসলমান নাই দে, বেগ্গুন মুনাফেক মারহা মুসলমান, বেগ্গুনর হাছে আল্লাহর বিধানত্তুন বারা দলর বিধান বেশি বড়, বেগ্গুনর হাছে আল্লাহ এবং আল্লাহর রসুলর মুহাব্বতত্তুন বারা নেতা নেত্রীর মুহাব্বত বেশি। সন গান নই, শুরু অইতে লই, একজন সোলজার অইতে লই প্রাইম মিনিস্টার ফইয্যন্ত বেগ্গুনর জেহেন, বেগ্গুনর অন্তরত এ হতা বই গেইয়ে দে, আঁর উপরস্থর হনিক্কায় সমালোচনা গইল্লে ইতারে আঁই শাস্তি দিয়ুম, কিন্তু আল্লাহরে হনিক্কায় গালি দিলে, নবীল্লাই হনিক্কায় কটূক্তি গইল্লে ইতারে মাফ গরি দিয়ুম। বেগ্গুনর দিলর মইধ্যে ইয়ান বোয়া গরাই দিয়ে দে বেঈমানে। ইবারে হয় দে শিরিক ফিল মুহাব্বত। অর্থাৎ আঁত্তুন আঁর বাফর যেদ্দুর মুহাব্বত আছে, আল্লাহর মুহাব্বত নাই। শিরিক ফিল মুহাব্বত। আঁর মার মুহাব্বত আছে দে, আল্লাহর মুহাব্বত নাই। শিরিক ফিল মুহাব্বত। আঁর বাফরে গেল দিলে আঁত্তুন হারাফ লাগে, মারে গেল দিলে হারাফ লাগে, নেতার। تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ কি জোয়াব দিবান অনে? আল্লাহ যদি ফুছার লয়, এই রাজনীতি গরর গর গই, ফুরা জীবন ওয়াকফ গরি দে গই, হনো আপত্তি নাই, দেশর সেবা গর বেডা, হনো অসুবিধা নাই। কিন্তু রসুলর শানর মইধ্যে কটূক্তি গরি গিয়ে দে, আল্লার নবীরে নারীলোভী হই গাইল দিয়ে দে, আম্মাজান আয়েশা সিদ্দিকার ব্যাপারে কটূক্তি গরি গিয়ে দে, এহন প্রতিবাদমূলক উগ্গা শব্দ কেনে তোর মুখদি বাইর ন? اليوم, আজিয়ার রাজত্ব হার, আজিয়া যাবি হইক্কে তুই? মুসলমান হয়তে জাতুন এইল্যা। হাদিস শরীফর মইধ্যে আল্লার পয়গম্বর এতাল্লা হঅর, يوشك الأمم, উম্মত হাঁছা অইয়া আইয়ে। কি হাঁছা অইয়া আইয়ে দে? 1500 বছর আগে রসুলে হঅদ্দে হাঁছা অইয়া আইয়ে। أن تداعى عليكم كما تداعى الأكلة إلى قصعتها. فقال قائل: ومن قلة نحن يومئذ؟ قال: لا، بل أنتم يومئذ كثير، ولكنكم غثاء كغثاء السيل، ولينزعن الله من صدور عدوكم المهابة منكم، وليقذفن في قلوبكم الوهن. قالوا: ما الوهن يا رسول الله؟ قال: حب الدنيا وكراهية الموت. 1500 বছর আগে রসুলে হঅদ্দে উম্মত দেইবা, এন এক্কান সময় আইবো দে, আঁর উম্মত অলরে ডাহি ডাহি, ডাহি ডাহি লই যাই, লই যাই। ভাতর দঅত দিলে যেইল্যা ডাহিরে বোয়া গরায়। ও তা, মৌলভী সাব, আইয়ো, আইয়ো, বইয়ো, এন হই ডাহিরে বোয়া গরাই দিবো। এডে ক্লাবর মইধ্যে যঅ দে। এডে বিয়াইরে ন ডাহে। অ বিয়াই, তোঁয়ারে বোয়া ফরিবো। আইয়ো। এইল্যা ডাহি ডাহি লই যাই, লই যাই বেঈমান অলে জরাই দিবো দে। সাহাবায়ে কেরাম অলে হঅদ্দে, ইয়া রাসূলুল্লাহ, ومن قلة نحن يومئذ؟ এত্তে কি আঁরা সংখ্যা হমি যাইয়ুম গই দে না? আঁরা ইয়া লাখর হাছাহাছি নয় না? এত্তে আরো হমি যাইয়ুম গই দে না? ومن قلة نحن يومئذ؟ আল্লার পয়গম্বরে হইবো দে, না, لا، بل أنتم يومئذ كثير। ইয়া তো মুসলমান আছো দে লাখে না, এত্তে মুসলমান অইবো দে শত কোটি ফারাই যাইবো দে। 350 কোটি মুসলমান তাইবো। তো বেশ কম কি? ইমানর বেশ কম অই যাইবো দে। এহন তো উমরর নাম হুনিলে শতানত দোঁড়ায়। বেঈমান কাফের। আর এক্কান অইয়ে দে, আজি অলে যেত্তে শতান অলরে দলা মারে। ফাত্তর ন মারে না শতান অলরে? আচ্ছা, এদুক্কুন আজি ফইত্যে বছর এদুন ফাত্তর মারেদ্দে, ও হডে যার? আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুছার লদ্দে, হুজুর, হজর মৌসুমত বিভিন্ন দেশত্তুন মানুষ আইয়েরে হাজি অলে এডে যে এদুক্কুন ফাত্তর মারের, ও হডে যায়? তো রসুলে হঅদ্দে, আঁর দুইয়ান মুজেজা আল্লাহ কিয়ামত ফইয্যন্ত বাকি রাইক্যে। এক্কান কোরআনর মুজেজা, আর এক্কান অইয়ে দে আঁর উম্মত অল যারা নাকি হালাল গরি ফইসা দিয়েরে হালাল তরিকায় হজ গরিবল্লাই আইবো, শুধু নামর শুরু দি আলহাজ লইবল্লাই ন, আমি আল্লারে রাজি গরিবল্লাই যারা হজ গরিবল্লাই আইবো, হঅদ্দে যারার হজ আল্লার হাছে কবুল অয়, ইতারা মাইরগে ফাত্তরুন ফেরেশতা দিয়েরে আল্লাহ সরাই ফেলাইবো। শতানর এডে দলা মারি দুঁরা ফরেদ্দে না। আঁরা চিটাঙর উগ্গা বড় নেতা, নাম ন হইর, মারা গিয়ে। আল্লাহ গরিকে রহমত গরুক। আঁরা হনিক্যাল্লা বদদোয়া ন গরি। বেগ্গুনল্লা নেক দোয়া গরি দে, ভালা দোয়া গরি দে। ইবা এবলে ফইত্যে বছর মানুষ হদুন হজত লই যাইতো, 10-12 জনর দল। তো ইতারা হজ-টজ গরি আইলে, ইবাল্লা বেগ্গুনত্তে এক্কুবারে দেহা গইত্তে যা ফইত্তো আবার। মানে আরে যাইয়েরে ফুছার লইতো দেরি, কেন ইয়ে নুয়াই হইতো দেরি, গফসফ মাইত্তো দেরি। একবারর বেশ উগ্গা বলে মানুষ উগ্গা হাম এক্কান উল্ডা গইল্যে। যাইয়েরে বলে হঅদ্দে, ইতারা একজন এক এক্কান হঅর আইতে তো মনত ফরি গিয়ে দে। অ স্যার, হানে এদুন ফইসা হরচ গরি অনে আঁরে ফাটাইলান হজ গরিবল্লা, আঁই তো হাম এক্কান ন গরি আই গিয়ি। হঅদ্দে কি? হঅদ্দে আঁই তো শতানরে দলা মারি ন ফারি। স্যার ইবা হঅদ্দে, ইয়ত্তু লই আঁরে মার। কিয়া? হঅদ্দে এডে আছে তো তোরা আঁরে 10 শতান। عمر جس راہ پر چلتا وہاں شیطان ہی جاتا۔ عمر جس راہ پر چلتا وہاں شیطان ہی جاتا، یہ ارشاد امام الانبیاء خیر الانام آیا۔ یہ ارشادِ امام الانبیاء خیر الانام آیا۔ হযরত উমরর নাম ফুনিলে হতা আন্দাজ যাগই। ইয়া আঁর নাম ফুনিলে আঁই রাজাজি গরি। ও মারে, আঁর হাম বেগ্গিন তুই কেনে গরর দে? আঁই আজি অবসর দে বউত দিনর। কিয়ল্লা ইতে তো আর কিছু গরে ন, বেগ্গিন আঁরে গরি ফেলে। অথচ মুসলমান হয় দে হারে, রসুলে ফরমাদ্দে, "لكنكم غثاء كغثاء السيل"। ও আমার সাহাবী, এত্তে মুসলমান সংখ্যা হম তাইবো দে নয়, ইয়াত্তুন আরো কুটি গুণ বেশ তাইবো দে। বেশ কম অইবো দে কি? তুঁয়ারার নাম ফুনিলে বেঈমান কাফের তত্তরাই হাঁফিতো, আর এই যুগর মুসলমান অল দেইলে বেঈমান কাফের অল হাসিবো দে। ও তো উগ্গা জাতি নে? ও মানুষ নে? যেত্তে যিয়ান শিখে দিয়ে ইয়ান গরে দে। খেলা চাইবল্লা রোজা ন তাই দে উনিয়া। বেঈমান ইহুদি খ্রিস্টান অলর খেলোয়াড়ি ইনর এই খেলা ইন চাইবল্লা বুলিয়েরে মুসলমানর ফোয়া রোজা ছাড়ি দিয়ে। অনে ন হঅ। বেঈমান অল খেলা জিত্তে দে ইয়ানল্লাই। সারা রাইত্যা রোডর মইধ্যে মিছিল গরি গিয়ে দে, হাত ঠিল গরি মারা গিয়ে দে, জাহান্নামত গিয়ে দে। হাজার হাজার মুসলমানর দিনে। মুসলমান যুবক তো গরের দে গরের, অনেক বুড়া মানুষ ফইজ্জন্ত। কি দি বানাইয়ে দে আল্লাহ অনরে? দিল নরম অইবো তো হত্তা না। আঁডি যাইবো দে কিক্কে চোখ দি চাইয়ো না। খেলা ভাইঙ্গা যর গই দে, কবরস্থানত তো সেপ্পালাই। তুই মনে গরিস নাকি জাগা ইয়ানে তোরে ছাড়িবো? সেপ্পড় ফেলালি দে। ন ধরিবি নে যে যনর সাথে সাথে, ওমা, বৈশাখী মেলা গরিয়েরে তুই যাইবি, তুই আঁরে কে সেপ্পালাই যে? তুই এন গরি ফরে গিস কি আঁরে? হায় রে। হডে যাইবেন অনে, ওয়াজ কি বিষয় লই গরর দে? বেইয়ন উগ্গুয়া ফুল অইলে, ইবা এক্কা গরি ফুট বাজাই দিলে অইয়ে গাইয়ো। উগ্গুয়া বেইয়ন যদি 76গো ফুল অই যায়, এডে যদি বেগ্গুনত ফুট দি দিবা, বেইয়ন তাইবো নে ফুট অই যাইবো? বিষয় হন্নানত যাইবেন অনে? কেনগরি বরবাদ গিয়ে গই দেইক্কন না আঁরা? মুসলমানর ফোয়া ইহুদি খ্রিস্টান অলর নাম রাহে। মুসলমানর ফোয়া ইহুদি খ্রিস্টান অলর দল ইনর ফাটাফাটি গরি বাইয়ে বাইয়ে মাত বুল নাই, মাথা মারামারি দি। মুসলমান অইয়েরে ইহুদি খ্রিস্টান বেঈমান, যুনর দেশর মইধ্যে আল্লার নামর আজান ফইজ্জন্ত নিষিদ্ধ। এই দেশ ইয়ানর ফক্কে যাইয়েরে লাখ লাখ টিঁয়া হরচ গরি ফতাকা তুলের, লাখ লাখ টিঁয়া হরচ গরিয়েরে গরু জরাইয়েরে মেজ্জান হর। ইহুদি খ্রিস্টানর লাই। তো এতল্লা ইহুদি খ্রিস্টান উনে হদ্দে, হদ্দে এত্তে এগ্গুয়া মুসলমান হইলে আঁরা ডরাইতাম। মুসলমান মানে উন দরবেশ, সুফি, বেশি আধুনিক নয়। উনে এই দরবেশ, সুফি টাইপর মানুষ উনিয়া, উনরে দেইলে আঁরাত্তুন ভিতরে উগ্গুয়া কম্পন শুরু অইতো। আল্লাহ তামাম পৃথিবীর মইধ্যে শুধু এক দল রাহি দিয়ে দিয়ে আফগানর মইধ্যে। সব মন্ত্রণালয়র বৈঠক বইয়েদ্দে খোলা আকাশর নিচে মেডিত বইয়েরে। হইল্যা, ওই 1500 বছর আগে সাহাবায়ে কেরাম অল রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেভাবে ফরামর্শ গরি গিয়ে, হযরত উমর যেভাবে তালি জুড়া হঅর গাত দিয়েরে অর্ধ পৃথিবীর বাদশাহী গরি গিয়ে, এইভাবে রাষ্ট্র পরিচালনা গরেদ্দে আফগানর মুজাহিদ অল। সুজা হতা ন, আল্লাহ রায় দিয়ে দে, এক্সাম্পল, দৃষ্টান্ত, উদাহরণ হিসাবে। তারফরেও যদি দুনিয়াদার অলে ন বুঝদ্দে, আর কি বুঝদ্দে? আর বুঝিবে দে হত্তে? এই উগ্গুয়া কোরআনর মুজেজা। সগই। এতল্লা কোরআন আল্লাহ সম্পর্ক গরো। রসুলে ফরমাদ্দে, তোঁয়ারারে দেইলে বেঈমান অল ডরায়, আর এই তিয়ারর মুসলমান উনরে দেইলে বেঈমান অল হাসিবো দে। ইতারার ইমানর ভিতরে হইল্যা, ফইরত হদিন কুটফানা আছে দে চিনো না? ন মাতো। সাগরত হদিন আছে সাদা ডঁর ফেনা। ইন হইল্যা, ইন এনে উঅরদি বার, বার, বার। আতিক্কে যদি হারি যা ফান হাইয়েরে সুয়ারি এক্কান ধরম ইক্কা আছে তো, ইয়ান ফালাইলে ইয়ান ধরি রাইন ন ফারে গলে। ইন সাগর ইক্কা ইক্কা হম দে ন বুঝিবেন। ফইরর মইধ্যে হদিন কুটফানা নাই, ডঁর ডঁর ফেনা ইন ন। সিয়ন সিয়ন হদিন কুটফানা নাই নি? আহা, ইন কোরআন কিতাব লেহা থাইবো না, ইন অইলে বুঝো না। এই কুতফানা আগাগোড়া ফঁইছাই গেইয়ই। এডে যদি হনিক্কা উগ্গা ইডর হনা দে, ধরি রাইত ফারিবো না? ইয়ত সাফ অইয়েরে ইডর হনা ইবা মিক্কা গেলে ইন আবার আইয়েরে লাগি যাগই। তো রসুলে ফরমাদ্দে, ولكنكم غثاء كغثاء السيل، ولينزعن الله من صدور عدوكم المهابة منكم، وليقذفن في قلوبكم الوهن। রসুলে ফরমাদ্দে, এই যুগর ইমানদার যারা আছে, ইতারার ইমান ইয়ান অইবো দে কুতফেনার মতো, ইমান ইয়ান অইবো দে সমুদ্রর ফেনার মতো। ফেনা যেন হনো জিনিসরে ধরি রাইত ন ফারে, ইতারার ইমান ইয়ানে 6 ঘন্টা বিমানত চড়াই জানাজার লাই আনিত ফারে দে, ফরজ নামাজ ফরিবল্লা ঘরত্তু মসজিদত আনি ন ফারিবো। ইতারার ইমান ইয়ানে নিজর বউরে বেফরদা ছাড়িয়েরে, নিজর বউরে বেফরদা সহিত রুডত নেলনত্তুন বাধা দিত ন ফারিবো। ইতারার ইমান ইয়ানে নিজর ফোয়ালরে আদব আখলাকত্তুন দূরে সরাই বড় ধরনর বেয়াদব বানাই দিবো। ইতারার ইমান এইল্লা দুর্বল অইবো। আর বেগ্গিন আছে। তো, ولينزعن الله من صدور عدوكم المهابة منكم। ইয়া যিবা মুসলমান নাম হইলে বেইমান অলে ডরাইতো আগে, হয়তো ডরিবো, বেইমান অলর দিলত্তুন তুলি লই ফেলাইবো। তই, وليقذفن في قلوبكم الوهن। মুসলমানর দিলর ভিতর ওয়াহান ঢালি দিবো। হয়তো ওয়াহান কি? দুইয়ান জিনিসর নাম ওয়াহান। এক্কান অইয়ে দে হুব্বুদ দুনিয়া, আর এক্কান অইয়ে দে ওয়া কারাহিয়াতুল মউত। মুসলমানর দিলত, বিশেষ গরি মুসলমান শাসক অলর দিলর মইধ্যে দুইয়ান জিনিস ঢুকাই দিবো। এক্কান মৃত্যুর ভয়, আর এক্কান অইয়ে দে ক্ষমতার লোভ। মৃত্যুর ভয়, ক্ষমতার লোভ। কারণ আঁই যদি প্রতিবাদ গরি, হতার হতা, হদে এনগরি কেন ফিলিস্তিনত মারের, ইরাকত মারের, অমুক মুসলমান কাশ্মীরত মারের, এনগরি কেন মারের? আঁই মুসলমান বড় রাষ্ট্রর মালিক, আঁত্তুন ক্ষমতা আছে, পারমাণবিক অস্ত্র আছে, আঁই এক্কা গরি তারে লারা দিয়ে না, হুমকি দিয়ে না। না, না, তো এডে ন মারি আবার ইক্কে মারি দিলে কেন গরিবি? কারাহিয়াতুল মউত, এডে মারলে কেন গরিবি? আর এডে যাইয়েরে যদি তুই যদি ইতার বিরুদ্ধে লাগস যাই, অদে বাংলাদেশত না, এডেও যদি এরে গণতন্ত্র চালু গরি দে কেন গরিবি? ইয়া রাজতন্ত্র আছে যে, গুষ্টি বেড়াদার বেগ্গুন হাই যাবি, অসুবিধা নাই। তুই যদি ইতার ইল্লে মাথা ঘামাইলে তোর এডে গণতন্ত্র আনি দিবো। গণতন্ত্র মানে ঘন ঘন মন্ত্রী বরন। আর হনো মানি ন দের। আঁরার বুহারী সাহেব হুজুর রহমতুল্লাহ হইতো দে, হয়তো গণতন্ত্রর ভিতরে গণতন্ত্র নাই, যেইল্লা বাংলার ভিতরে বাংলা নাই। বুহারী সাহেবর হতা হইদ্দে, আঁই ন, আঁই হইলে ঝামেলা অইবো। বুহারী হুজুর রহমতুল্লাহ আঁরার উস্তাদ, হাকিমুল ইসলাম, সাতকানিয়ার সূর্য সন্তান, জানাজার মাঠে হই দি গিয়ে দিবা কত বড় শখসিয়ত আছে। বাংলার ভিতরে বাংলা আছে না? বাংলা ইবা কি শব্দ? বাংলা রে, কি ভুল গেছে রে? বাংলা রে। বাং, ইবা ফার্সি শব্দ। ইবার অর্থ অইলদে সৌতুন, কণ্ঠ, আওয়াজ। আর আল্লাহ, বাঙ্গে আল্লাহ। বাংলা ইবা আছে দে আসলের মধ্যে কি? দেহন নি, تكاد দরআসল تقود بود ন ফরে, এডে মাদ্রাসার ফুয়া ন দইদ্দে আইয়া। এই قال দরআসল قول بود, تكاد দরআসল تقود بود। বাংলা দরআসলে বাঙ্গে আল্লাহ বুদ। বাংলা ইবা আসলের মধ্যে বাঙ্গে আল্লাহ আছিল। বাঙ্গে আল্লাহ। আঁরার দেশর মানুষ ধর্মপ্রিয় দে কিল্লা হইতারা নি? নামর হারণে। আঁরার দেশর নামর ভিতর আল্লাহ আছে। আঁরার দেশর স্বাধীনতা সংগ্রামর ভাষণর শেষ শব্দ অইলদে ইনশাআল্লাহ। ইন ন বুঝদ্দে না, ওয়াজ। শুধু 15 তারিখর দিন বুঝদ্দে না। 16 তারিখ, 26 তারিখ, ইন বুঝদ্দে নাকি? পুরা জিন্দেগি ভর বুঝা ফরিবো কি হইতো চাই। দেশ স্বাধীন গরিবার লাই, এই দেশের মানুষকে পাকিস্তানি হানাদার বাহিনী থেকে মুক্ত করেই ছাড়বো, হইয়ে দে হনে? শেখ শাফি ন হয় না? ইনশাআল্লাহ শব্দ কি বুঝাইয়ে দে? এই দেশ ইয়ান স্বাধীন অইয়ে দে ইনশাআল্লাহর বরকতে, এই দেশত তাইলে ইনশাআল্লাহর নাম লইয়েরে তা ফরিবো আমার। দেখিও নিয়া? বাঙ্গে আল্লাহ। আল্লাহর আওয়াজ, দেশ মানি দেশ, বাংলাদেশ মানি আল্লাহর আওয়াজের দেশ। সুবহানাল্লাহ। তো বুহারী হুজুরে হদ্দে, যেইল্লা বাংলার ভিতর বাংলা নাই, ফার্সি, এইল্লা গণতন্ত্রর ভিতরে গণতন্ত্র নাই। আছে না? নাই হদ্দে কেনে বুঝে দে। হালিয়া বেইন্নে বাঁধি লই যাইবো দে। গণতন্ত্রর রুল কি? বেশ মাইনষে যিবারে চাইবো, ইবা চেয়ারম্যান অইবো না? কিরে বা সদর সাব? এন নয় নে? বেশ মাইনষে যিবারে চাইবো ইবা কি অইবো দে? চেয়ারম্যান অইবো দে। এবার আইয়ো, এক্কান ইউনিয়নর মইধ্যে ভোটার আছে দে 80,000। চেয়ারম্যান ইত্তে অইয়ে দে চাইরজন। হজন? চাইরজন। একজনে ভোট ফাইয়ে দে 18,000, আর একজনে ফাইয়ে দে 20,000, আর একজনে ফাইয়ে দে 20,000, আর একজনে ফাইয়ে দে 22,000। ও হয়, আবার একটু জুকুম গরাই ন ফারিম। একজনে ভোট ফাইয়ে দে হদুন? ইন বেইমান কাফের অলে গণতন্ত্র হই আঁরার মাথার উঅর লবণ রাহি বরই হাত দিন বুঝাই দিয়ে। ইনো মলইত্তে বুঝা ফরের দে ন। এই, এক্কান ইউনিয়নর মইধ্যে জনসংখ্যা আছে দে, ভোটার আছে দে হ হাজার? 80,000। আর গণতন্ত্রর রুল কি? যারে বেশ মাইনষে চাইবো, ইবা কি অইবো দে? চেয়ারম্যান অইবো দে। এহন 80,000 মানুষর মইধ্যে চেয়ারম্যানর প্রার্থী থিয়াইয়ে দে চাইরজন। একজনে ভোট ফাইয়ে দে 18,000, আর একজনে 20,000, আর একজনে 20,000। হদুন অইয়ে? 58, 20 20 40, 40 অত্তে 18-য় 58। আর একজনে ফাইয়ে দে 22,000। অইয়ে নে 80,000? চেয়ারম্যান হন্নে অইবো? কিয়া, বেশ মাইনষে ইবারে চাইয়ে দে নে ন চাইয়ে দে? اسے راز کو ایک مرد فرنگی نے کیا فاش، اسے راز کو ایک مرد فرنگی نے کیا فاش، ہر چند کے دانہ اسے کولا نہیں کرتے۔ جمہوریت ایک طرز حکومت ہے کہ جس میں بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ ডক্টর ইকবালে হদ্দে, ইবা এন উগ্গা পদ্ধতি, মাথা গনে দে। মানে মাথা হিসাব, গনা হিসাব চলের দে। ইবার ব্যক্তিত্ব যিয়ান আছে, ইয়ানর হনো দাম নাই। রিক্সাওয়ালা যাইতাম, রাষ্ট্রপতিরে যাইতাম, ভোটর ব্যাপার, উগ্গা ভোট। হদ্দে। جمہوریت ایک طرز حکومت ہے کہ جس میں بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ دنیا کو ہے اس مہدی برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالم افکار۔ ইয়া চেয়ারম্যান অইয়ে দে ইবা ভোট ফাইয়ে দে হ হাজার? 22,000, অর্থাৎ 80,000 জনগণত 58,000 জনগণে যিবারে ন চায়, ইবা চেয়ারম্যানি গরের দে। ইন্নে ওয়াজ বুঝার দে। আল্লাহু আকবার। আল্লাহ আঁরা বেগ্গুনরে সহি বুঝ দান গরুক, আমিন। কোরআনল্লা সম্পর্ক গরো, কোরআনওয়ালাল্লা সম্পর্ক গরো। কোরআনরে যদি ফিছ দিলে আল্লায় আষ্টুয়ান শাস্তি দিবো। ই হই শাসিয়া, 12টা বাজি যারগই। কোরআনরে যদি হনিকিয়ে ফিছ দিলে আল্লায় শাস্তি দিবো দে, মাইর দিবো দে হউয়া? হত? দুনিয়াত দিবো দে তিন মাইর, আখেরাতত দিবো দে ফাঁচ মাইর। ফাঁচ অদ্দে তিনে হত? ওই হনো হষ্ট? এহন চঅ, তিন্নান শাস্তি দুনিয়াত দিবো দে, 1 নম্বর। আল্লায় কোরআন ফিছ দইন্নারে, কোরআন লইয়েরে অবহেলা গরইন্নারে, উগ্গা শতান মুসল্লত গরি দিবো, শতান নিযুক্ত গরি দিবো। ইন আঁই বানাই হইদ্দে নি, বেগ্গিন কোরআন শরীফত হইয়ে দে তো হইদ্দে। যারা কোরআনরে ফিছ দিবো, কোরআনরে যারা ফিছ দিবো, অবহেলা গরিবো, ইতারারে দুনিয়ার মইধ্যে আল্লায় শাস্তি দিবো দে হউয়ান? তিন্নান। 1 নম্বর, তারারে উগ্গা শতান মুসল্লত গরি দিবো। শতান ইবার হাম কি? শতান ইবায় ওই কোরআন ছাড়ি দইন্নারে গুমরা বানাই ফেলাইবো, পথভ্রষ্ট বানাই ফেলাইবো। ছঅলর লাদি মনে গরেদ্দে ফিঁয়াজু। গরিবে কি? তুই নিজে গুমরা, পথভ্রষ্ট, এক পৃষ্ঠা কোরআন ন জানে, উগ্গা কোরআনর শব্দর অর্থ ন জানে, শুধু গাইল্লিন জানে দে, ইতে 70-80 হাজার টিঁয়ার ধরে যাইয়েরে, এইল্লা পবিত্র মসনদ ইনত বই বই ওয়াজ গরে। মানুষ ইয়াত্তু বারা আরো 10 গুণ বেশি। গরিবে কি? ফায়ার সার্ভিসে তো ধরি গেলে ওই নিভাইবে হনে? ইয়ান কোরআনর অভিশাপ। নিজে ন জানে দে ইয়ান ন জানে। নিজে ন জানে দে, ইয়ান উদ্দো ন জানে। আহা, বড় আফসোস লাগে। এক তো আঁরা কেয়ামতর আলামত বনি গিয়ি। আঁরা ওয়াজ গরন মানে ইয়ান এক্কান কেয়ামতর আলামত। আল্লাহ উগ্গা শতান মুসল্লত গরি দিবো। শতান ইবা ইতারে এন ভাবে ভটকাই দিবো দে, এন ভাবে ইতাল্লাই বেইল মারিয়েরে ইতারে বন্ধু বানাইবো দে, ইতে নিজেও ন জানিবো দে নিজে গুমরা দে ইয়ান। ইতে বারো ডঁর ডঁর গরি হইবো দে, আঁল্লা মুনাজারা গইত্তো আই, বহস গইত্তো আই। ومن يعش عن ذكر الرحمن نقيض له شيطانا فهو له قرين وإنهم ليصدونهم عن السبيل ويحسبون أنهم مهتدون. আল্লাহ এমন এক শতান নিযুক্ত গরি দিবো দে, ইতে ইতারে গুমরা গরি রাইবো, ويحسبون أنهم مهتدون। ইতে মনে গরিবো দে, আঁত্তু বড় হেদায়েতর উঅর হনিক্কা নাই। মানুষ উগ্গা রাতিয়া বলে বিল বাই যারগই, আতিক্কা ঠেঙর নিচে দরমিক্কা বাইজ্জে আর মনে গরি দে ফিঁয়াজু। কুন ছঅল আল্লাহ দিতে ন জানে। ইতে হদ্দে এন বিলর মাঝে আল্লাহ রিজিক দিলে ফাইদে রিয়া। ছঅল এন কেন ফিঁয়াজু ইয়া, এহন বেগ্গুন ফকেটত ভরের দে। জেফত। বাঁতে লই লই বেগ্গুন জেফত ভরের। কি মনে গরের দে? ফিঁয়াজু। ইন ঠার ফাইবো দে হঁত্তে? এডে বেগ্গিন গম লাইবো। এডে তোঁয়ার লাইভ দেহার, তোঁয়ার কমেন্টর মইধ্যে তোঁয়ারে ধইন্যবাদ জানার, তোঁয়ার লই সাক্ষাতত যার, ফুল দিয়েরে তোঁয়ারে বরণ গরের। আরমানি হুজুরে হইলে ফান এব্বেরে ফুলর মালা দিতে দিতে কুড়িয়ে মাইরগি। হ্যাঁ? ইন বেগ্গিন গরের। তুঁই 70,000 টিঁয়ার হম ছাড়া হনো মিক্কা ন যর। গাড়ি আগদ্দি শু ডাউন গরন ছাড়া ন যর। নামুদ্দি ন দিলে ন যর। আল্লাহ মানো হইলে ন যর। ইন বেগ্গিন ঠিক আছে। বেগ্গিন ফর। বেগ্গিন ঠিক আছে। কিন্তু ইন বেগ্গিন ধরা হাই যিবা গই হডে হইতারা নি? ওই রাতিয়া যেন আঁধারর মইধ্যে মনে গরি কি অদে ফিঁয়াজু, সকালবেলা যেন তইয়ে নাতিরে ডাহের। এই নাতি, কে? ফিঁয়াজু হাবি নে? কিরে দাদা, তুই বেইন্যা শঅরে ফিঁয়াজু হডে ফালি? আজিয়া কোরবান আলী দোয়ান শঅরে গুইল্লে নাকি? হদ্দে নয় না। তো, ই রাতিয়া ওডা সব তন্নি দে। আচ্ছা, এডে ফকেটত্তু নেলাইয়েরে আত দি সাদ্দে, আরাম বিল্লাহ, উগ্গো ফিঁয়াজু ন, বেগ্গুন ছঅল আল্লাহ দি। فسوف ترى إذا انكشف الغبار، فسوف ترى إذا انكشف الغبار، أفرس تحت رجلك أم حمار। সূর্যর ফোকাস আইলে ঠার ফাইবা দে, রাতিয়া অন্ধকারত ফাঁডাইয়ো দুন কি ফিঁয়াজু নাকি। কিন্তু কোরআনর অভিশাপ অইয়্যে দে, ইতা 2 নম্বর, আল্লায় কোরআন ফিছ দইন্যারে, কোরআন লইয়েরে অবহেলা গরইন্যারে, কোরআন ন মানইন্যারে, কোরআন ন ফরইন্যারে, 2 নম্বর দুনিয়াত শাস্তি দিবো দে, রুজি রুজগারর বরকত কমাই দিবো। ফুরা দিন্নুয়া টিউশনি গরিবো। ফুরা দিন্নুয়া ইজি লোডর ব্যবসা গরিবো। ফুরা দিন্নুয়া দোয়ানে দোয়ানে মাল দিয়ে। মাস শেষে যে হিসাব গরি দেহা যায় দে, 3476 টিঁয়া হরচ। কি রো? কোরআনর অভিশাপ, তুই কোরআন ফরি ভুলি গিয়ে দে। শত শত ফাইবে আনিলে। আধুনিকতার লেভেলত ফরি শত শত কোরআনর হাফেজ, হডে দাড়ি, হডে কি সুন্নতি লেবাস, রুডে রুডে দুঁরেদ্দে। বাফা চাই চাই আফসোস গরে, আঁর ফোয়া হাফেজ অইলে এক্কা দোয়া গরি, রাতি দোয়া গরে। সার্টিফিকেট তো সনদ তিন লেইবরি ঘরত রাখগই। এত্তু তাই দোয়া গরি দিয়ুম, ফারা যাইবো। এত সহজ নাকি? শত শত কোরআনর হাফেজ, এই কোরআনর অভিশাপ লইয়েরে হনো কিছু গরিয়েরে কুল ন ফারে। যিয়ান গরে ইয়ানত গুমারি। ইন আঁর হতা ন। ومن أعرض عن ذكري فإن له معيشة ضنكا। যারা কোরআন ফরি ভুলি গিয়ো গই, ইতারার জিন্দেগি, ইতারার আয় রোজগার যিয়ান আছে, ইয়ানর বরকত আল্লায় তুলি দিবো। লাখ টিঁয়া হামাইয়েরেও হজ্জ, বরকত ন ফাইবো। ইয়ান 2 নম্বর শাস্তি। 3 নম্বর, যে হনো জাগাত গেলে অত শরম ফাইবো, নইলে বেইজ্জত অইবো। অত শরম ফাইবো, নইলে বেইজ্জত অইবো। দুনিয়ার মইধ্যে কোরআন ভুলইন্যারে, কোরআন ফরি যারা ভুইল্লে, কোরআন লই যারা অবহেলা গরিবে, দুনিয়ার মইধ্যে তিন্নান শাস্তি দিবো। ও অভিভাবক অল, যারা এডে আছো, যারার ফোয়াছারে আল্লাহ কোরআনর হাফেজ বানাইয়ে। শুধু হেফজ গরি বড় হতা ন। ফোয়া হেফজ ইয়ান রাইত ফারের নে ন ফারের, ভালা গরি গাইড দঅ। শুধু হেফজ গরাইয়্যো, আর অইয়্যে, রেড্ডির ইমাম হদ্দে হাফেজ ন, আঁর ইবা হাফেজ। আঁর ইবা বউত হাবিল। কি হাবিল দে? হাফেজ মানে কি? তুতা ফাখির নান মাত্তর শব্দ উন শিক্কে দে। আম মানুষ যিবা সহি শুদ্ধ কোরআন তেলাওয়াত গরের, ইবা চাই ফরিয়েরে 2000 সোয়াব ফার, অনর ফোয়া মুখস্থ গরি 1000 সোয়াব ফার। ইবা আম ইবাত্তু আবার আরো ছোড। তো হদ্দে হুজুর হাফেজ ইবা হাম নাই দে, হাম নাই দে ন আছে। হাফেজ ইবা মুতলক হাফেজ অইলে হাম নাই, হাফেজ ইবাত্তুন আলেম অওয়া ফরিবো। কোরআন ফরিগিয়ে দে কোরআনর অর্থ, তর্জুমা, তফসির, ব্যাখ্যা, বিশ্লেষণ, ইন বুঝা ফরিবো, ইন ফরা ফরিবো। ইন ন জানিলে, ন ফরিলে, আমল কেনগরি গরিবা? আর আমল ন গইল্লে, এনে তাজ দিবো দে নাকি? তাজউদ্দিনর তাজ নাকি? তইলে দুনিয়াত শাস্তি দিবো দে হউয়ান? তিন্নান। আখেরাতত শাস্তি দিবো দে ফাঁচকান। ইন এদ্দুর তো কনা। ও, 12টা গিয়ে দে। আচ্ছা, ফাঁচকান ই হই দি। 1 নম্বর, যারা কোরআন ফরিয়েরে ভুলি যাইবোই, কিয়ামতর মাঠর মইধ্যে আল্লাহ ইতারারে ফাঁচকান শাস্তি দিবো। 1 নম্বর, ইতারারে তুলিবো দে অন্ধ বানাইয়েরে। কি বানাইয়েরে? অন্ধ বানাই। ও ভাই অল, এডে যারা কোরআনর হাফেজ আছো, ভুলি গিয়ো গই, ফরিবেশে তোঁয়ারে গুমরা গরি গিয়ে দে। তোঁয়ারে ফরিবেশে গুমরা গরি গিয়ে দে। আঁই অনর দেশত্তে ভাই হিসাবে এক্কান ফরামর্শ দিয়ুম। নিয়মিত কোরআন শরীফর তেলাওয়াত ধরি রাখো গই, যেডে ফরিবা ফরো গই। নফল নামাজ সমূহ যিন আছে, জোহরর আগে সুন্নত, ফরজ সুন্নত, মগরিবর ফরজ সুন্নত, এই জাতীয় নফল নামাজ ইনর মইধ্যে কোরআন শরীফ ফরাত ধরো গই। ফরন ছাড়া কোরআন শরীফ রাইত থাইতেন না। আর নইলে অনে দেইবেন দে, ইয়া 8টা বাজে মাদ্রাসাত গেইয়্যে না। প্রত্যেক জনর বিবেকর হাছে আঁর প্রশ্ন, অভিভাবক অলর হাছে। কেন গরর দিন? 8টা বাজে ফোয়া মাদ্রাসাত গেইয়্যে। আজান দিয়ার নেলি রাগি। ঘরত আই বই মেরকি এক মিক্কা মালা, পাঞ্জাবি আর মিক্কা মালা, ফেন ইবা ফিঁদি, অত ব্যাট লই, নইলে বল লইয়েরে নেলি গিয়্যই। মগরিবত্তু তাইর আবার ঢুইক্কে, ইয়ার ফরে মোবাইল লই নেলি গিয়্যই। রাইতর 12টা বাজে আইস্যে, 8টা বাজে আবার মাদ্রাসাত গেইয়্যে। হদিন তাইবো কোরআন ইবা? ফুরা ঘর ফুরাইয়া সার্টিফিকেট দি গরিবি কি তুই? উগ্গা কোরআনর ফিষ্ঠা শুদ্ধ গরি ফরি ন জানিলে বেটা। আফসোস লাগে, শুকুর আদায় গরি হই, আঁরা এত ব্যস্ততার ফরেও, আলহামদুলিল্লাহ, এত ব্যস্ততার ফরেও, রাইতর 3টা বাজেও যদি মাদ্রাসাত গেলে, ফজরর নামাজ ফরি, ছোড ছোড ফোয়ালত্তুন কোরআন শরীফ ফুনিয়েরে তই নাস্তা গরি ঘুম যায়। মাদ্রাসাত দোয়াজারি মাদ্রাসার মসজিদত। ফোঁয়াইত্তে উডিয়েরে সমস্ত হাফেজ অলরে 1.5 ফারা, 2 ফারা আগে ফরাত দিবো। ফজরর নামাজ ফরি বেগ্গুনত্তুন ফন্না শিখিবো। ফন্না ইন একজনর গিন একজনরে ধরাইবো। কোরআন যেন ন হাই, কোরআন যেন ফরাই ন যাইবো। এডে গেইয়্যে দে ফোয়া। কুপরামর্শ দি দি, ঠেসারে ঠেসারে ইয়েরে ফন্নাত্তু মাহরুম গরি দি দে আঁরার সমাজর মানুষ। এই সমাজর মানুষ, এই এলাকার মানুষ, এই দেশর মানুষ। ওয়াবি অদ্দে না, ই ফইল্লে চল যাবি নে, সার্টিফিকেট ফাবি নে, তোর সার্টিফিকেট লইয়েরে তুই ঘরর মইধ্যে ঘুম যা। আল্লার কোরআন ন হাবিলে হনো আপত্তি নাই। গরিবি কি? মাহরুম গরি দিয়ে। অনেক ফোয়ারা এইল্লা। ইতে গুরা ফোয়া কি বুঝিবো? ইতে কুয়ারে দাইয়ে রাগি। তো ঘরে গিয়ে 8টা বাজে যায়, 1টা বাজে আই যাগই, ফুরা দিনটিয়া খেলা হায়। 6 মাস বাদে ইতারে যেত্তে হঅ এক্কান দোয়াতর মইধ্যে উডো, এডে ফার উগ্গা শর্ট হই কি মুখস্থ করছে না, হতা হই ন পারে। আর 1 বছর বাদে চাইয়েরে ফরি ন পারে। ফিডা শুধু ফোয়াইবা হাইবো দে ন। যুনে টিটকারি মারি গিয়ে সার্টিফিকেট ছাড়া কে ফন্না ফরর হই, উন অদ্দে হাবি ফিডা, খিয়াল রাখিস। কি গরিবি তুই সার্টিফিকেট দি? ঘুষ ছাড়া এক্কান চঅরি অইবো না, ফিউনর চঅরি অইবো না। আল্লায় যদি কোরআনর উছিলায়, আল্লায় যদি উগ্গা গাধারে শুয়োররে হাবাইত ফাইল্লে বেডা, কোরআন ফরি যিবার ওয়াইচ্ছে মারি ফেলাইবো দে না। তো সার্টিফিকেট নির্ভর অওয়া ফরদ্দে। পরিবেশত্তু নষ্ট গরি দিয়ে। গম মারি মারি, গম মারি মারি, মাইয়াফোয়া মরত বুড়া। আল্লাহ কি হদ্দে? এইল্লা যারা কুরআন ফরিয়েরে ভুলি গিয়ে গই, আখেরাতর 1 নম্বর শাস্তি অইয়্যে দে, ونحشره يوم القيامة أعمى। কিয়ামতর দিন অন্ধ বানাইয়েরে তুইল্যুম দে। তহন ইবা আল্লারে হইবো, رب لم حشرتني أعمى وقد كنت بصيرا। ও আল্লাহ, আঁরে অন্ধ বানাই ক্যা তুলিলা, আঁই তো দুনিয়ার মইধ্যে চোগে দেইতাম। قال كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى। সমাজত হাজারো সন্তান আছিল, হাজারো মানুষ আছিল, তুই বন্দারে আঁই সিনার ভিতর আঁর কোরআন ন দিলাম, তুই সার্টিফিকেটর লুভত ফরিয়েরে, তুই আসল এলম ন ফরিয়েরে, সার্টিফিকেটর লুভত ফরিয়েরে আঁর কোরআনরে ভুলি গেলি গই দে, এতাল্লাই আঁইও তরে ভুলি গেইয়ি গই দে। কোরআনর আয়াত ইয়ান। তুই এন মনে গরি কিছু কোরআন ফরানর ফরও, তারফরও যদি এক্কান সার্টিফিকেট ন থাইলে হাইয়ুম কেনে? তোত্তুন আঁর ফতি এদ্দুর বিশ্বাস ন আছিল দে? সার্টিফিকেটর উঅরে গেল গই দে তোর তকওয়া, তোর বিশ্বাস, তোর ভরসা, সার্টিফিকেটর উঅরে গেইয়্যে দে, এতাল্লাই তোরে ভুলি গেইয়ি। আখেরাতর 1 নম্বর শাস্তি। 2 নম্বর আখেরাতর শাস্তি, যারা কোরআন ফরি ভুলি যাইবো, ইতারার ব্যাপারে আল্লার নবীয়ে নিজে মামলা দায়ের গরিবো। আল্লার নবীয়ে কিয়ামতর মাঠত হইবো দে, وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا। রসুলে মামলা দিবো দে, মামলা ইবার আসামি বানা ফরিবো। 3 নম্বর কিয়ামতর ময়দানর শাস্তি, যারা কোরআন ফরিয়েরে কোরআনর অবহেলা গরি গিয়ে, কোরআন অথবা ন ফরে, অথবা ফরিয়েরে ভুলি গিয়ে, আমল ন গরে, ইতারার ব্যাপারে কোরআনে ইতারার বিরুদ্ধে আল্লাহ সাক্ষী দিবো। হাদিস শরীফত আছে দে। قال رسول الله صلى الله عليه وسلم، القرآن حجة لك أو عليك। কোরআন ইবা তোঁয়ার পক্ষে সাক্ষী দিবো অথবা বিপক্ষে সাক্ষী দিবো। যদি কোরআন ফরি গিয়ো দে অয়, আমল গরি গিয়ো দে অয়, পক্ষে সাক্ষী দিবো। কোরআন ন ফরো, আমলও ন গরো, কোরআন ফরিয়েরে আবার ভুলিও গিয়ো গই, বিপক্ষে সাক্ষী দিবো। 4 নম্বর, যারা কোরআনর ফিছ দিবো, কোরআন লইয়েরে অবহেলা গরিবো, ইতারারে 4 নম্বরত আল্লাহ শাস্তি দিবো দে। ইতারার কিয়ামতর ময়দানর মইধ্যে বিরাট ফুজা বহন গরা, ভারী ফুজা বহন গরা ফরিবো। ومن أعرض عنه فإنه يحمل يوم القيامة وزرا। 4 নম্বর। 5 নম্বর, যারা নাকি কোরআন ফিছ দিবো, কোরআন অনুযায়ী আমল ন গরিবো, ইতারারে আল্লাহ কিয়ামতর ময়দানর মইধ্যে শক্ত আযাব দিবো। ومن يعرض عن ذكر ربه يسلكه عذابا صعدا। এই কোরআনর আয়াত এবং হাদিস উনরে সামনে রাহিলে, যারা নাকি কোরআন ন ফরে অথবা ফরিয়েরে ভুলি গিয়ে অবহেলা গরি গিয়ে, তারারে আল্লাহ আষ্ট প্রকারর শাস্তি দিবো। তিন প্রকারর শাস্তি দিবো দে দুনিয়াত। 1 নম্বরর মইধ্যে ইতারার রিজিকর বরকত তুলি লই যাইবোই, ইতারাত্তুন হনো প্রকারর আয় রোজগারর মইধ্যে বরকত অইতো নয়। 2 নম্বরর মইধ্যে আল্লাহ পাক রব্বুল আলামিন যারা কোরআন ফরিয়েরে ভুলি গিয়ে অথবা কোরআন ফরিয়েরে ভুলি গিয়ে অথবা অবহেলা গরি গিয়ে, ন ফরে, আমল ন গরে, আল্লাহ ইতারারে 2 নম্বরর মইধ্যে শাস্তি দিবো দে, ইতারার উঅরে এন শয়তান মুসল্লত গরি দিবো। শয়তান ইবা ইতারারে হইবো দে, কি অইয়্যে ওডা? তুই ফন্না হম ফরিগিয়স নে? তুই হেফজ গরিগিয়স নে? তুই আবস্তার ন নে? তল্লা হন ফারিবো? কি অইয়্যে? এন হই হইয়েরে ইতারে রায় দিবো দে গুমরাহিত, ইতে মনে গরিবো দে আঁই বড় হকর উঅরে আছি। 3 নম্বর, যিয়ত যাইবো ইয়ত শরম ফাইবো, নইলে বেইজ্জত অইবো। এই তিন্নান অইয়্যে দে দুনিয়ার শাস্তি। আল্লাহ আঁরা বেগ্গুনরে এই তিন শাস্তিত্তুন হেফাজত গরুক, আমিন। ফাঁচ্চান অইয়্যে দে আখেরাতর শাস্তি। 1 নম্বর অইয়্যে দে কিয়ামতর ময়দানত তুলিবো দে অন্ধ বানাইয়েরে, অন্ধ বানাই। 2 নম্বরর মইধ্যে কিয়ামতর ময়দানর মইধ্যে আল্লার নবীর আসামির মামলা অইয়েরে কাঠগড়ার মইধ্যে দাঁড় গরা ফরিবো। 3 নম্বর অইয়্যে দে, যারা কোরআন ফরিয়েরে ভুলি যাইবো, কোরআনে তারার বিরুদ্ধে আল্লার হাঁছে সাক্ষী দিবো। 4 নম্বর অইয়্যে দে, যারা কোরআন ফরিয়েরে ভুলি যাইবো অথবা কোরআন একেবারে ন ফরে, আল্লায় চতুর্থ নম্বরত কিয়ামতর ময়দানত শাস্তি দিবো দে, ইতারাত্তুন বড় ধরনর ভারী ফুজা বহন গরা ফরিবো। 5 নম্বরর মইধ্যে আল্লাহ কোরআন ন ফরইন্না বা ফরিয়েরে ভুলইন্নারে আল্লাহ শাস্তি দিবো দে, কিয়ামতর ময়দানর মইধ্যে আল্লাহ পাক রব্বুল আলামিন ইতারারে শক্ত আযাবর মইধ্যে মুবতালা গরিবো, শক্ত আযাবর মুবতালা গরিবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। মুসলমানর পদচারণা, সমস্ত ডিপার্টমেন্টর মইধ্যে মুসলমানর পদচারণা থাহন চাই। তবে আসল এবং মূল ঠিক রাহি। ইন ওয়াজর সারাংশ হইদ্দিয়া। কি ঠিক রাহি? আসল এবং মূল ঠিক রাহি। আঁর আসল টার্গেট এবং মূল অইবো দে কোরআন এবং কোরআনর প্রচার। সার্টিফিকেট বেশিত্তুন বেশি সহযোগী গরিত ফারিবো। ইয়ান মেইন টার্গেট ন। হতা বুঝাই না জানি। উন দেহন না ফুলের সাথে গুসা অই গিয়ে, এডে ওয়াজ ছাড়া দিতে। ও কি হইলাম তাই? ইয়া সার্টিফিকেটর বিরুদ্ধে ওয়াজ গরি দিন। বেশি কঠিন ওয়াজ আমানত ওয়াজ গরন। আগে ভিডিও টিডিও ন আছিল তো বউত ভালা আছিল। ইয়া হতা ইয়ান হারিয়ে দিবো দুনিয়া। আর সার্টিফিকেটর বিরুদ্ধে হই দিন। ওয়াল্লাহিল আজিম। যে সমস্ত ভালো স্টুডেন্ট, ভালো ছাত্র, ইতারা যদি দুনিয়ান ঠিক রাহিত ফারে দে অয়, পরীক্ষা মাসে একবার একবার দেগো। মহাসচিব একবারে সপ্তাহে একবার একবার দেগো, হনো আপত্তি নাই। মুসলমানর উগ্গো ফোয়া, উগ্গো ভালো ফোয়া যদি ইয়েরে সরকারি উপরস্থ হনো এক্কান মসজিদত খতিব অইলে ইয়ান আঁরার লাভ না, ইসলামর খেদমত না। ইয়ান হইদ্দে না, ইয়ান বুঝাইতো চাই দে। আঁই যদি শুধু সার্টিফিকেট কেন্দ্র গইত্তো যাই, আসল কোরআন ন দেহাই ফেলাই দে। মূল যদি নষ্ট অই যায় গই দে, শুধু সার্টিফিকেট ইয়ান যদি ফানি হাইয়্যিম না। আঁর তো সার্টিফিকেট আছে দে, আঁই বেগ্গিনে তো A plus ফাইয়্যি, অথবা B plus ফাইয়্যি, যিয়ান ফাইয়্যি এরি। তই ইবা যদি হয় দে, আচ্ছা, তুঁই A plus, B plus in রাহো, মগরিবর নমাজ ফরো। তুঁই মগরিবর নমাজর নিয়ত বাঁধি এরে সূরা ফাতিহা ফরি আর ফরি ন ফারো। কি তুঁই A plus ফাইয়্যো দে? এত্তুন উগ্গো প্লাস অইলেও ফারো না। হাম অইবো না? কি বুঝাইতাম চাই দে? মুসলমানর ফোয়া মাদ্রাসাত্তুন ফরীক্ষা দিয়েরে কলেজত, ভার্সিটিত, ইউনিভার্সিটিত, অক্সফোর্ডে ন কুলাইলে কেমব্রিজত, এবে তামাম পৃথিবীর নামকরা সমস্ত বিশ্ববিদ্যালয়ত যউক, যাইয়েরে লেহাফরা গরুক, আল আজহার যউক, মদিনা ইউনিভার্সিটিত যউক, তামাম পৃথিবীত মুসলমানর সন্তান যউক, মূল ঠিক রাহিয়েরে যাইবো। পরিবেশ নষ্ট না, এতল্লা হইদ্দে। ইয়া বউত সময় এন অয় দে, হদিন এক্কুবারে গরি লইয়্যুম দেরি, আগে ইতারাল্লা বেল দিয়েরে চলিয়ে না, এন গইত্তে গইত্তে ইমান উদ্দা হারা অই গিয়ে। ইমান হারা অই গিয়ে, ইয়ান বুঝাইতাম চাই। আবার চাইয়ো, আঁই হনো এব্বে সার্টিফিকেটল্লা ফন্না ফরেদ্দে ইনরে এব্বেরে বেশি গেল দি দে ন। আঁই বুঝাইতো চাই দে, দুঃখ এবং পরিতাপর। আঁই মাঝে মধ্যে দেই দে, কি ফোয়া ইবা হাফেজ সাব, ইবার ফিছে আঁই তারাবি ফইরগি, ফন্না হইল্লা সুন্দর আছিল, আজিয়া দেই দিতে এডে জোহর মার্কেটর মধ্যে, আফা আসেন, আফা আসেন, এন গরে। কিরে তুই এনগরি আফারে কে ডাহর, কেন দে? তুই হাফেজ সাব নয় নে? হদ্দে ফন্না হতদিন এক্কে ফরগিলাম নি, ইন যেতে গম গরি ন ফরি, আবার আজি ঠেলিয়ে এডে ফাটাই দিয়ে দে। দেইখ্যো না? ইয়ে গম লার না? ই কোরআনর অভিশাপ। তরে ওডা আল্লায় বানাইয়ে দে ফ্যানর তলত দে, এসির মধ্যে বই বই আল্লার কোরআনর খেদমত গরিবল্লা। বানাইয়ে দে ইয়ান আল্লায়। তুই এডে আফা আসো, আফা আসো, এনগরি। ও হইয়ে দুয়া, ومن أعرض عن ذكري فإن له معيشة ضنكا، معيشة ضنكا। আল্লাহ আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান। ওয়া। এই প্রায় 12টা ফর গিয়ে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, কোরআনর হাফেজর কি দাম? ইয়ান হোয়া ফরে। চাইয়ো, ইন আবার আগদি যি হইয়্যি, ইয়ান আগদি মনত রাখবা। জলবে নফা আছে, জলবে মনফাআতত্তুন দফে জরর মুকদ্দম। ব্যবসাত শুধু লাভ তোয়াইলে ন অইবো, হোন্দি ক্ষতি অর আগে ইয়ান বন্ধ গরা ফরিবো। হাঁডিয়া গজাই চাত্তা আইলে ন অইবো, হোন্দি ফানি আইয়ের আগে ইবা নাড়া ফরিবো। এই হাফেজ অলরে যথাযথ গাইড ন গরনর হারনে ইতারার কোরআন যে ভুলি যার গই, কিয়ল্লা ভুলি যার গই ইয়ান আগে হইয়্যি, ইয়া 2 মিনিটর ভিতর হইয়্যুম দে, কোরআনর হাফেজ অইলে মর্যাদা কি, লাভ কি? কি হেফজহানা ইন এনে বেকার মনে গরিগিয়ন নাকি অনে? কোরআনর এদিক্কিন হেফজহানা ইন এনে বেকার মনে গরিগিয়ন নাকি? তামাম পৃথিবীর যে দেশর মধ্যে প্রতিযোগিতা অইবো, শুধু বাংলাদেশ 1 নম্বর কিয়ল্লা, অনে ইন এনে বেকার মনে গরিগিয়ন নাকি? ই কোরআনর মোজেজা। আল্লাহ এক হতা প্রমাণ গরের দে, কিয়ামত ফইয্যন্ত কোরআনরে আঁই আল্লাহ হেফাজত গরিগিয়ুম, রক্ষা গরিগিয়ুম, কিছু মানুষ বাছাইকৃত গরিগিয়ুম, ইতারার সিনারে ব্যবহার গরিগিয়ুম, ইতারার সিনার ভিতর কোরআন ইবারে আঁই আল্লাহ হেফাজত গরিগিয়ুম। এতল্লাই আসমানি হনো কিতাবর হাফেজ নাই কোরআন ছাড়া। আল্লায় যেদুক্কুন আসমানি কিতাব ফাটাইয়্যে, যেই কিতাব যেই নবীর উঅর ফাটাইয়্যে, শুধু এই নবী ইবা কোরআন ইবার কিতাব ইবার হাফেজ দে, মুসা আলাইহিস সালামর উঅর তৌরাত ফাটাইয়্যে, হাফেজ অইয়্যে দে মুসা একজন, দ্বিতীয় আর হনো উম্মতত হাফেজ নাই। ঈসা পয়গম্বরর ইঞ্জিল ফাটাইয়্যে, হাফেজ অইয়্যে দে শুধু একজন ঈসা পয়গম্বর, ইঞ্জিলর দ্বিতীয় আর হনো হাফেজ নাই। দাউদ নবীর উঅর জবুর কিতাব ফাটাইয়্যে, শুধু জবুরর হাফেজ আছিল দে একজন দাউদ, দ্বিতীয় আর হনো হাফেজ ন আছিল। কিন্তু কোরআন ইবা তার বিপরীত। যেহেতু কোরআনর ফরে আর হনো কিতাব ন আইবো, আঁরার নবীর ফরে আর হনো নবী ন আইবো, কিয়ামত ফইয্যন্ত কোরআন ইবা টিকি থাইবার লাই আল্লায় জিন্দা কোরআনর এক্কান মোজেজা রাইক্যে দে ইয়ান অইয়্যে দে, কোরআন ইবার হাফেজ শুধু মানুষ নয়, শুধু ফেরেশতা নয়, কোরআন ইবা বলে স্বয়ং কোরআনর প্রথম হাফেজ অইয়্যে দে আল্লাহ। শুধু তা নয়, হাদিস শরীফত আছে দে, আসমান বানাইবার 1000 বছর আগে, জমিন বানাইবার 1000 বছর আগে স্বয়ং আল্লায় নিজর কুদরতি জুবানে কোরআন শরীফর তেলাওয়াত গরি ফেরেশতারে ফুনাইয়্যে। إن الله قد قرأ طه وياسين قبل أن يخلق السماوات والأرض ب1000 عام، فقالت الملائكة: سبحان الله، طوبى لأمة ينزل هذا عليها، وطوبى لأجواف تحمل هذا، وطوبى لألسنة تتكلم بهذا. আসমান বানাইবার 1000 বছর আগে, জমিন বানাইবার 1000 বছর আগে স্বয়ং আল্লায় কুদরতি জুবানে সূরায়ে তাহা, সূরায়ে ইয়াসিন তেলাওয়াত গরিয়ে। ফেরেশতা অক্কলে ফুনিয়েরে হঅদ্দে, طوبى لأمة ينزل هذا, ওই সমস্ত উম্মতর লাই সুসংবাদ, যারার উঅরে এই কোরআন ইবা নাজিল গরা যাইবো। طوبى لأجواف تحمل هذا, ওই সমস্ত উম্মতর লাই সুসংবাদ, যারার সিনার ভিতর কোরআন ইবা হেফজ থাইবো। طوبى لألسنة تتكلم بهذا, ওই মানুষর লাই সুসংবাদ, যারার জুবান দি কোরআনর আলোচনা অইবো। সুবহানাল্লাহ। হঅত্তে আসমান জমিন বানাইবার 1000 বছর আগে আল্লায় নিজর কুদরতি জুবানে কোরআন ফড়িয়ে। তইলে বুঝা যাদ্দে কোরআনরে কোরআন কা হয়? قرأ يقرأ قراءة وقرآنا, بمعنى পড়না, مصدر مبني للمفعول, مقروء, যিবারে এগাছা ফড়া গিয়ে, যিবারে ফড়ানিত্তুন হালি নাই, 1 সেকেন্ড এইল্যা নাই দে, যেই সেকেন্ডর মইধ্যে কোরআনর তেলাওয়াত ন অর। হদ্দে হইয়া ফড়ের না, ইয়াতে হদ্দে আঁরার ফোয়া বন্ধ, এডে ন ফড়ের দে না, সৌদি আরব ফড়ের। হদ্দে ইতারা ঘুম যায় দে ইয়া, লন্ডন ফড়ের। ইতারা ঘুম যায় দে ইয়া, মোটামুটি পৃথিবীত বলে ঘড়ির কেঁডা ইবা 1 সেকেন্ড ন লড়িবো, কোরআন ফড়ানিত্তুন হালি নাই। আল্লায় এভাবে গরিয়েরে। এই যে দেখেন হেফজহানা। আঁরার হাফেজ আবু আম্মার সাহেব দীর্ঘদিন, প্রায় 24 বছর বয়স অইয়ে।